บ่อน้ำโบราณค่ะ บ้านหลังนี้ที่แมวอยู่ค่ะ สร้างมา 100 กว่าปีแล้วค่ะพี่น้อง สับค่ะพี่น้อง ปั๊มออก ปิ๊บปิ๊บปิ๊บ มานี่เบิ่งมา มานี่เบิ่ง ปิ๊บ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  มา มาเด้อล่ะ เอิ้นอีหล่าน่ะมา ใส่เอิ้นยายอยู่บ่ สวัสดีตอนเช้าๆ ค่ะพี่น้อง หมอกเริ่มลงแล้วค่ะ อากาศเริ่มเย็น สวัสดีตอนเช้าๆ ค่ะพี่น้อง มื้อนี้อากาศต่ำสุด 8 องศาเซลเซียสค่ะ หน้าร้อนบ่ทันได้เบิดอยู่ค่ะ ใกล้จะเบิดแล้ว ใกล้จะเข้าฤดูใบไม้ร่วงแล้วค่ะพี่น้อง อากาศเริ่มเย็นค่ะ มื้ออื่นเช้าต่ำสุด 6 องศาเซลเซียสค่ะ ทางนี้ถือว่าอากาศดีค่ะ บ้านเฮาคงจะหนาวค่ะพี่น้อง อากาศส่ำนี้ คือเก่าค่ะ ยามมื้อเช้าปล่อยม้าออก มาเฝ้าม้าอีกแล้วค่ะมื้อนี้ ยามมื้อเช้า เพราะว่าเพิ่งปล่อยเพิ่นเข้าหากันม้าสามตัว ต้องมาคอยเบิ่งว่าเพิ่นโอเคอยู่นำกัน เพิ่นบ่ แม่ใหม่อะ บ่เตะลูกน้อยค่ะพี่น้อง ต้องเฝ้าเบิ่ง เพราะว่าเพิ่นบ่ทันได้ไว้ใจผู้ใด ต้องคอยยืนกำกับค่ะพี่น้อง ต้องบอกเพิ่น ตัวน้อยนั่นสำคัญค่ะพี่น้อง เที่ยวย่างมาไกลอยู่ ย้านตัวน้อยถืกเตะ มึน เดี๋ยวจะหันกล้องให้พี่น้องเบิ่งค่ะ นี่ไงเกณฑ์ ครับ Come on. Come. Good job, baby. Come on. Stop. Turn. Turn around and turn around. Good job, Rina. Good job. ใหญ่แล้ว มาเถอะข้างแม่บ่ได้เด้ มันสิเจ็บ Rina. Ruby. Ruby. Rina, just leave Ruby alone. You're gonna get kicked. เฝ้าม้าค่ะพี่น้อง เฝ้าปล่อยเพิ่นใส่นำกัน เฝ้า ย้านเพิ่นเตะ ย้านเตะลูกน้อยค่ะพี่น้อง เฝ้าแป๊บหนึ่ง เพิ่นทันได้ไว้ใจไผอยู่ค่ะเนี่ย เผื่อพี่น้องสงสัยว่าอันนี้คืออีหยังคะ บ้านหลังน้อยๆ เดี๋ยวใส่พี่น้องเบิ่งจ้ะ เป็นบ่อน้ำค่ะพี่น้อง บ่อน้ำโบราณค่ะ บ้านหลังนี้ที่แมวอยู่ค่ะ สร้างมา 100 กว่าปีแล้วค่ะพี่น้อง บ้านอายุ 100 กว่าปีแล้วค่ะ บ่มีผีดอกค่ะพี่น้อง บ่ต้องย้าน อันนี้ทางน้ำเพิ่นไหลออก อันนี้บ่อน้ำ จะเป็นบ่อซีเมนต์ค่ะ สังกะสีก็เริ่มตะปูออกแล้วค่ะพี่น้อง สงสัยสิได้ซ่อมเองละค่ะ นี่ค่ะพี่น้อง บ่อน้ำ ยังใช้อยู่ค่ะ ใช้หดผัก ใช้เอาน้ำให้สัตว์ค่ะพี่น้อง ปั๊มออก หน้าหนาว อากาศติดลบ ข้างนอกเป็นน้ำแข็ง แต่ว่าในบ่อน้ำ เพิ่นจะบ่แข็งค่ะ น้ำ เพราะว่าน้ำเพิ่นไหลตลอด น้ำมาจากใต้ดิน น้ำจะบ่แข็ง แต่ว่าจะปั๊มไปใช้บ่ได้ เพราะว่าบ่ได้ฝังท่อใต้ดิน เพราะว่าอันนี้สายน้ำเพิ่นจะแข็งค่ะ ต้องหิ้วเอาค่ะ หิ้วเอาจากนี่ แล้วก็หิ้วเอาน้ำร้อนจากในบ้าน แล้วก็มาเอาน้ำเย็นอยู่นี่ผสมกันค่ะพี่น้อง เฮ็ดเจ้าของให้มันยากซื่อๆนี่ล่ะ แนวง่ายบ่มักค่ะพี่น้อง แนวง่ายก็บ่เฮ็ด อยู่คนละมุมจ้ะ เป็ดก็เฝ้าดีๆ มาหากินหาอยาก ไปไข่ถิ่มใส่บุนี่ บ่เห็นไข่ 2-3 มื้อแล้ว ยายจะไปไข่ถิ่มใส่นี่ฮะ ย่างนำก้นกัน น่ารักค่ะพี่น้อง อันเป็ดสี่ตัวนี้ สิเป็นผู้เฒ่าเฝ้าฟาร์มค่ะพี่น้อง ตัวนี้เลี้ยงไว้กินไข่ อันนี้พ่อพันธุ์ แน่ ฮู้ว่าเขาเว้าพื้น แหงนหน้าฟัง คัก บ่าวน้อย บ่าวน้อยค่ะ นะ แหงนหน้าฟังเด้ เบิ่ง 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 เพิ่นเด้ เพิ่นสงสัย เป็ดเพิ่นสงสัยค่ะพี่น้อง เว้าพื้นเจ้านั่นล่ะยาย ไปไข่ถิ่มใส ฮะ เอ้า เป็นหยังล่ะท่านเนี่ย ฮะ แม่นหยัง ตื่นหยัง ตื่นเสียง เสียงเขาก่อสร้าง อันเพื่อนบ้านเพิ่นสร้างบ้าน สร้างบ้านใหม่ ตื่น ปิ๊บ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  มานี่เบิ่งมา มา มานี่เบิ่ง ปิ๊บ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  มา มาเด้อล่ะ มานี่ เพิ่นแหงนหน้า โอ้ย น่าเอ็นดู มาอีหล่ะ เอิ้นอีหล่าน่ะมา ใส่เอิ้นยายอยู่บ่ เฒ่าแล้วเด้ มา มาเร็ว นี่ หญ้านี่ฮะ บ่มีหยังให้นี่อะ มาเบิ่งอยู่บ่นี่ มาแล้ว มาเซฮายแล้ว เพิ่นฟังเลยค่ะพี่น้อง เพิ่นฟังน้ำเสียงเฮา ขี้สงสัย เป็ดขี้สงสัย เป็นยายเฒ่าละเจ้าเนี่ย เฝ้าฟาร์มอยู่นี่ล่ะ ไข่แล้วก็ไปเสื่องไว้ อีหลีเด้อค่ะพี่น้อง อันเป็ดนี่ ไข่ไปเสื่องไว้ แต่เฮาพ้อหม่องเพิ่นก็ย้ายหม่องเรื่อยๆ ต้องนำหาค่ะ นำหาไข่เป็ด มาเฝ้า โต่งไปใส่บ่นี่โต่ง โต่งคือบ่เห็นมาเฝ้า โต่งติดสาว ไปนำสาวออดหลอดเลย เพื่อนเล่นกับพี่น้อง บ่ต้องคิดหยังหลาย เพื่อนเล่น อันนี้สเตลล่า อายุ 9 ปี อันนี้อายุหลายปีแล้วเด้อค่ะ เป็ดนี่ อันนั้นรูบี้ 9 ปี รีน่า รีน่า 9 เดือน 9 เดือนค่ะพี่น้อง มื้อก่อนนี่ถ่ายพยาธิ อัน ถ่ายช่วงเดือน เขาเอิ้นอิหยังอะ เนี่ยน่ะ ช่วงไอ้พระจันทร์อันสว่างน่ะค่ะพี่น้อง ต้องถ่ายพยาธิเพิ่น เพราะว่าช่วงนั้นน่ะ พยาธิเพิ่นจะผสมพันธุ์ค่ะ ขยายพันธุ์ ช่วงนั้นล่ะค่ะ เฮาต้องเบิ่งพระจันทร์นำเด้ บ่ได้เว้าเล่นเด้อค่ะพี่น้อง อันนี้จริง มันสัมพันธ์กันค่ะพี่น้อง คือจั่งน้ำขึ้นน้ำลงนั่นแหละค่ะ บ่ทันได้ทำความสะอาดคอก มาเฝ้าม้าก่อน เดี๋ยวไปละทางนั้น เดี๋ยวสิไปทำความสะอาดคอกละค่ะ เฝ้าแป๊บหนึ่ง เดี๋ยวเพิ่นก็ไปคนละทาง บ่ทันได้ฮู้ว่าผู้ใดสิเป็นจ่าฝูงตอนนี้ เดี๋ยวเพิ่นสิแย่งกัน แต่ว่าตอนนี้เหมือนตัวนี้จะเป็นจ่าฝูง เพราะว่าฝั่งนี้เป็นฝั่งของเพิ่น เพิ่นคุม ม้าเพิ่นก็ฉลาดค่ะ เพิ่น ถ้ามาใกล้กัน เพิ่นสิย่างมากันลูกเพิ่นไว้ ย่างนำก้นเขาอย่างละบาดนี้ ไปนำก้นเขาเดี๋ยวก็เป็นลูกน้องเขา ไปค่ะพี่น้อง ไปทำความสะอาดคอกก่อนจ้ะ ไปแล้วค่ะพี่น้อง ขึ้นไปพุ้นแล้ว นี่ค่ะ จากแต่ก่อนม้าห้าตัว สามรถ ตอนนี้เหลืออยู่สองรถค่ะพี่น้อง ง่ายขึ้นเยอะ